Gaga, Mama, Papa, Dada, Nini, Sasa, కానీ వినిపించాలని అనిపిస్తుంది. Twinkle, twinkle, little star, how I wonder what you are. Okay. Jingle bells, jingle bells, jingle bells, jingle all the way. Oh, what fun it is to ride in a 2 hours upon sledge. కృష్ణుడు సాంగ్ వెళ్ళిపోతాం. ఇగో అచ్యుతం కేశవ కేశవం కృష్ణ దామోదరం రామ నారాయణ. అదే నేను ఇవన్నీ ఫాస్ట్ ఇప్పుడు మన టైం లేదు కాబట్టి. సో దీంట్లో మీకు కీస్ ఉంటాయి కాబట్టి కీబోర్డ్ ఫస్ట్ ప్రాక్టీస్ చేయడానికి నాతో కొట్టండి. ఇది దీని మీద పెట్టుకున్నాను అనుకోండి, మంచిగా వస్తుంది సౌండ్. ఓకే, ఇదిగోండి. దీంతో ప్రాక్టీస్ చేసుకోవడానికి ఫస్ట్ లెసన్ చూడండి. ఫస్ట్ లెసన్ త్రీ టైమ్స్. మీరు చెప్పండి నోట్ తోటి. ఫాస్ట్ టైం కూడా సరి నా స్పీడ్ కూడా చూడండి. ఓకే, అంటే ఇది దీని గురించి ఎక్స్ప్లెయిన్ గురించి చెప్పాను. ఇవి మీకు లెంత్ ఎక్కువ ఉన్నది ఎక్కువ వైబ్రేట్ అవుతుందా తక్కువ వైబ్రేట్ అవుతుందా దీంతో కంపేర్ చేస్తాం. లెంత్ ఇప్పుడు మనకి లావు అయిపోయింది.